여기 살짝. 여기도. 늦게 놓은 거. 와 90일. 야 90일 왜 저기서 죽어? 야 죽어. 뭐해? 아 여기서 있겠으면 좋겠다. 오 죽을 뻔했어. 머리가 하얘지는 게 이렇게. 오 제발. 할 수 있다 아빠야. 오 진짜. 오! 90%도 많았겠어. 와! 와 200 나올 것 같아. 200이란다. 아 어팀이 200이야. 아씨 왜 하얘질 것 같아. 아 죽을 것 같아. 와 열쇠 61.